యెహోవా నీ కృపాతిశయమును నిత్యము కీర్తింతున్, నిత్యము కీర్తింతున్. మళ్ళొకసారి. యెహోవా నీ కృపాతిశయమును నిత్యము కీర్తింతున్, నిత్యము కీర్తింతున్. తరతరములకు నీవే శ్వాస్యత తెలియపరచెదను, తెలియపరచెదను. తరతరములకు నీవే శ్వాస్యత తెలియపరచెదను. కలువరి సిలువ రక్తముతో నీ బంధన స్థిరపరచి, పాపము క్షమించి. కలువరి సిలువ రక్తముతో నీ బంధన స్థిరపరచి, పాపము క్షమించి. యెహోవా నీ కృపాతిశయమును నిత్యము కీర్తింతున్, నిత్యము కీర్తింతున్. ప్రతిశోధనపై నీవు నాకు విజయమునిచ్చెదవు, విజయము నిచ్చెదవు. నన్ను విడిపించుటకు నీవు నమ్మదగిన వాడవు, నమ్మదగిన వాడవు. మళ్ళొకసారి. నన్ను విడిపించుటకు నీవు యెహోవా నీ కృపాతిశయమును నిత్యము కీర్తింతున్, నిత్యము. చివరి వచ్చిన పాఠం లాస్ట్. మంచి పోరాటము పోరాడి జయమును పొందెదను, జయమును పొందెదను. మహిమా మకుటముని చెడి ప్రభునకు హల్లెలూయా పాడెదన్, హల్లెలూయా పాడెదన్. ఈ చెడి ప్రభునకు హల్లెలూయా పాడెదన్, హల్లెలూయా పాడెదన్. యెహోవా నీ కృపాతిశయమును నిత్యము కీర్తింతున్, నిత్యము కీర్తింతున్. ప్రైజ్ లార్డ్. హల్లెలూయా. ఈరోజు కూడా హై పిచ్ అనే అయ్యింది, బట్ విల్ ట్రై టు సెట్ డౌన్ సమ్ పిచ్. ఏదో ఒకటి మంచి శృతి మనం ఏర్పాటు చేసుకుంటే. సాంగ్ నెంబర్ 47 నిన్న పాడారు కదా, ఇది కానీ 47 కానీ పాడారండి. స్తోత్రము పాడి పొగడదు. ఇందాకే చెప్పిన పాడండి. స్తోత్రము పాడి పొగడదు. అద్భుతమైన ప్రేమ
నాలో పరమా తండ్రి చూపు శుద్ధ ప్రేమ, అద్భుతమైన ప్రేమ. నాలో పరమా తండ్రి చూపు శుద్ధ ప్రేమ, ఎన్నాడులో మారని ప్రేమ, నాలో నిలుచుండు ప్రేమ. ఎన్నాడునో మారని ప్రేమ, నాలో నిలుచుండు ప్రేమ. స్తోత్రము పాడి పొగడెదను, దేవాది దేవా నిన్ను రాజాది రాజా నిన్ను రొక్కి కీర్తించెదను. దేవాది దేవా నిన్ను రాజా నిన్ను రొక్కి కీర్తించెదను. రెండోది, జ్యోతిగా జగమునకు వచ్చి జీవామిచ్చి నన్ను కొన్న ప్రేమ, జ్యోతిగా జగమునకు వచ్చి జీవామిచ్చి నన్ను కొన్న ప్రేమ. త్యాగి అయినా క్రీస్తు ప్రేమ, దివ్య మధుర ప్రేమ. త్యాగి అయినా క్రీస్తు ప్రేమ, దివ్య మధుర ప్రేమ. స్తోత్రము పాడి పొగడెదను, దేవాది దేవా నిన్ను రాజాది రాజా రొక్కి కీర్తించెదను. దేవాది దేవా నిన్ను రాజాది రాజా నిన్ను రొక్కి కీర్తించెద. అందరూ పాడదాం. మాయాలోక ప్రేమను నమ్మి నశించిన నన్ను ప్రేమించెను, మాయాలోక ప్రేమను నమ్మి నశించిన నన్ను ప్రేమించెను. నన్ను జయించిన దైవ ప్రేమ, నాలో పొంగు ప్రేమ. నన్ను జయించిన దైవ ప్రేమ, నాలో పొంగు ప్రేమ. స్తోత్రము పాడి పొగడెదను, దేవాది దేవా నిన్ను రాజాది రాజాని రొక్కి కీర్తించెదను. దేవాది దేవా నిన్ను రాజాది రాజా నిన్ను రొక్కి కీర్తించెదను. ఆధారమైన ప్రేమ, దినము మాతావాలే నన్నాదుకొను ప్రేమ. ఆధారమైన ప్రేమ, దినము మాతావాలే నన్నాదుకొను ప్రేమ. ఉన్నత మహా దైవ ప్రేమ, నన్నాకర్షించే ప్రేమ. దైవ ప్రేమ నన్నాకర్షించే ప్రేమ. స్తోత్రము పాడి పొగడెదను, దేవాది దేవా నిన్ను రాజాది రాజా నిన్ను మ్రొక్కి కీర్తించెదను. దేవాది దేవా నిన్ను రాజాది రాజా నిన్ను మ్రొక్కి కీర్తించెదను. మాట తప్పని ప్రేమ, పరమ వాక్కునిచ్చి ఆదరించే ప్రేమ. మాట తప్పని ప్రేమ, పరమ వాక్కునిచ్చి ఆదరించే ప్రేమ. సర్వశక్తి గల దైవ ప్రేమ, సతతము నుండు ప్రేమ. సర్వశక్తి గల దైవ ప్రేమ, సతతము నుండు ప్రేమ. స్తోత్రము పాడి పొగడెదను,
మెంబర్స్ కూడా ముందుకు వచ్చి ఒక 2 పాటలు పాడిన తర్వాత డి సత్యానందం గారు వచ్చి ఈరోజు మరి డివోషన్లో నడిపిస్తారు. డి సత్యానందం 2 పాటలు పాడు. హల్లెలూయా. పిల్లరా, మనము జీవనగాలం నుంచి ఒక చిన్న పాట మనం పాడదామండి. 134 ప్రియ యేసు నిర్మించితివి ప్రియమార నా హృదయం అనే పాట పాడదామండి. 134 అండి, 134. ప్రియ యేసు నిర్మించితివి ప్రియమార నా హృదయం ముదమార వసించునా హృదయాంతరంగమునా. ప్రియ యేసు నిర్మించితివి ప్రియమార నా హృదయం ముదమార వసించునా హృదయాంతరంగమునా. నీరాత ప్రభావముతో నారోత హృదయంబును నీరాత ప్రభావముతో నారోత హృదయంబును పవిత్ర పరచుము తండ్రి ప్రతి పాపమును కడిగి పవిత్ర పరచుము తండ్రి ప్రతి పాపమును కడిగి ప్రియ యేసు నిర్మించితివి ప్రియమార నా హృదయం ముదమార వసించునా హృదయాంతరంగమునా. ఆజాగరూకుడనైతి నిజాశ్రయంబు విడచి ఆజాగరూకుడనైతి నిజాశ్రయంబు విడచి కరుణారసముతో నాకై కనిపెట్టితివి తండ్రి కరుణారసముతో నాకై కనిపెట్టితివి తండ్రి ప్రియ యేసు నిర్మించితివి ప్రియమార నా హృదయం ముదమార వసించునా హృదయాంత వికసించే విశ్వాసంబు వాక్యంబునే చదువగనే వికసించే విశ్వాసంబు వాక్యంబునే చదువగనే చేరీతి నీదు దారి కోరి నడిపించుము చేరీతి నీదు దారి కోరి నడిపించుము ప్రియ యేసు నిర్మించితివి ప్రియమార నా హృదయం ముదమార వసించునా హృదయాంతరంగమునా. ప్రతి చోట నీ సాక్షిగా ప్రభువా నేనుండు నాట్లు ప్రభువా నేనుండు నాట్లు ఆత్మాభిషేకము నిమ్ము ఆత్మీయ రూప
ప్రియ యేసు నిర్మించితివి ప్రియమారనా హృదయం ముదమారవశీచునా హృదయాంతరంగమునా. హల్లెలూయా. ప్రియులరా, చిన్న పాటల పుస్తకం నుంచి మన యొక్క యెరూషలేము గీతాల నుంచి 41వ పాట అండి. నీతిమంతుల ప్రార్థన దేవుడు ఆలకించును అనే పాట పాడదాం. మొదటి 2 చరణాలు, చివరి 2 చరణాలు, 1, 2, 4, 5 పాడదాం. నీతిమంతుల ప్రార్థన దేవుడాలకించును, వారు తమల వృక్షము వలె మోవేయుదురు, వారు తమల వృక్షము వలె మోవేయుదురు. మొర్ర పెట్టుము గ్రాహ్యము కాని గొప్ప సంగతులు, మొర్ర పెట్టుము గ్రాహ్యము కాని గొప్ప సంగతులు, మరియు గూఢమైన సంగతుల దేవుడే తెలుపున్, మరియు గూఢమైన సంగతుల దేవుడే తెలుపున్. నీతిమంతుల ప్రార్థన దేవుడాలకించును, వారు తమల వృక్షము వలె మోవేయుదురు, వారు తమల వృక్షము వలె మోవేయుదురు. గత కాలమున క్రీస్తు పేరట అడుగకుంటిరి, గత కాలమున క్రీస్తు పేరట అడుగకుంటిరి, సతతము ఆనందముంద అడుగుడి దొరకున్, సతతము ఆనందముంద అడుగుడి దొరకున్. నీతిమంతుల ప్రార్థన దేవుడాలకించును, వారు తమల వృక్షము వలె మోవేయుదురు, వారు తమల వృక్షము వలె మోవేయుదురు. యెహోవా కొరకు ఎదురు చూచి పొందుడి బలము, యెహోవా కొరకు ఎదురు చూచి పొందుడి బలము. ఇహమునందు పక్షిరాజు వలె పైకే గురుదురు, ఇహమునందు పక్షిరాజు వలె పైకే గురుదురు. నీతిమంతుల ప్రార్థన దేవుడాలకించును, వారు తమల వృక్షము వలె మోవేయుదురు, వారు తమల వృక్షము వలె మోవేయుదురు. ఊహించలేనిది సఖ్యముగాని వైనట్టి క్రియలను, ఊహించలేనిది శక్యముగాని వైనట్టి క్రియలను. యెహోవా చేయు శక్తిమంతుడు అత్యధికముగా, యెహోవా చేయ శక్తిమంతుడు అత్యధికముగా. నీతిమంతుల ప్రార్థన దేవుడాలకించును, వారు తమల వృక్షము వలె మోవేయుదురు, వారు తమల వృక్షము వలె మోవేయుదురు. మిమ్మును విడువానెన్నాడు ఎడబయనెన్నెగా, మిమ్ము నెడబాయనని కదా. నమ్ముము నరమాతృండెప్పుడు హాని చేయడు, నమ్ముము నరమాతృండెప్పుడు హాని చేయడు. నీతిమంతుల ప్రార్థన దేవుడాలకించును, వారు తమల వృక్షము వలె మోవేయుదురు, వారు తమల వృక్షము వలె మోవేయుదురు. హల్లెలూయా.
ప్రార్థన చేసుకుందాం. కళ్ళు మూసుకున్నట్లయితే ప్రార్థన. మా ప్రేమ కలిగిన మా ప్రియ పరలోక తండ్రి, పరిశుద్ధుడైన దేవా, నమ్మకం దేవా, నీకు వందనాలు చెల్లించుకుంటున్నాం దేవా. గడిచిన ప్రభు వారాల నుండి ప్రభు సంఘంగా చేరి నీ పాసనలో నీ మందిరంలో ప్రార్థించడానికి మంచి సమయం మాకు అనుగ్రహించుంటున్నారు. అనేక ప్రార్థన మనవులు తండ్రి నీ సన్నిధిలో మొరపెడుతుండగా మీరు కనికరించు సహాయపడే దేవుడు అని స్తుతిస్తున్నాం, గణపరుస్తున్నాం. మాకిచ్చిన సంఘాన్ని దైవ సేవకులను బట్టి ప్రార్థిస్తున్నాం, వందనాలు చెల్లించుకుంటున్నాం. సంఘంలో ప్రతి కుటుంబాన్ని ప్రభు ఇంకా రావాల్సిన బిడ్డలను మీరు నడిపించండి దేవా. దేవా తండ్రి, అనేక దైవ సేవకులను ప్రభా, యవన బిడ్డల సేవకులను ప్రభా ఇక్కడ నాయన మరి ప్రభా నీ శ్రమను గురించి ప్రభా మీ యొక్క తండ్రి ఆ యొక్క మా నిమిత్తమే ఏదైతే మీరు ఆ యొక్క శ్రమ పొందిండో తండ్రి, మా శిక్ష మీరు భరించిన అనేక శ్రమల గురించి మమ్మల్ని యొక్క దగ్గరికి ప్రభా రక్షణ పొంది కూడా మేము తండ్రి మరిచిపోయి ప్రభా అనేకసార్లు మమ్మల్ని మేము సరి చేసుకోలేకుండా దేవ అనేకసార్లు మేము జీవిస్తున్న సమయంలో మరొకసారి నాయన నీ యొక్క శ్రమను గురించి నాయన నీ వాక్యం అనేక బిడ్డల ద్వారా మాతో మేము బలపరుస్తున్నారు, వందనాలు చెల్లించుకుంటున్నాం. ప్రత్యేకంగా దేవా యొక్క సమయంలో బలవీడును తండ్రి అనేక ప్రభువా నాయన శక్తి లేని వాడిని అయినా నీ కృపను బట్టి నేను ప్రభువా మేము ఎరగలేము అని ప్రభువా మీరు మమ్మల్ని ఎత్తి రక్షించి నాయన మా ప్రభువా యొక్క నీ సాక్షిగా నిలబెట్టి ప్రభువా మీ యొక్క మేళ్ళనికై మరొకసారి నేను ఏ విధంగా వివరించలేను నిన్ను ప్రభువా. మరి తండ్రి ఈ సమయంలో ప్రభువా నీ యొక్క మీరు మాట్లాడండి మాతో తండ్రి. దేవ యేసయ్య నీకే స్తుతి స్తోత్రం తండ్రి. మేము ఈ సజీవ లెక్కలు ఉన్నామంటే నీ కనికరము నీ కృప నా తండ్రి దేవ. ఈ విధంగా మాకు చేసిన ప్రతి మేలును బట్టి వందనాలు చెల్లించుకుంటూ మా ప్రభువును మా రక్షకుడైన యేసుక్రీస్తు వారి నామములో ప్రార్థించి వేడుకుంటున్నాం మా తండ్రి. ఆమేన్ ఆమేన్. దేవుని నామ స్తోత్రం చెల్లించుకుంటున్నాం. నేను అంత నాలో జ్ఞానం లేదు, బలహీన అయినప్పటికీ ఆయన యొక్క ఉచితమైన కృపధార రక్షించి ఆయన సాక్షిగా నిలబెట్టిన ఆ ప్రభుకు నేను ఎంతో వందనస్తును. అదొక దేవుని సేవకులు కూడా నా యొక్క వందనాలు చెల్లించుకుంటున్నాను. సంఘానికి ప్రతి ఒక్క కుటుంబము ప్రతి ఒక్క బిడ్డలను బట్టి వందనాలు చెల్లించుకుంటున్నాం. మరి నా యొక్క కుటుంబంలో జరిగిన పరిస్థితి మీకు ప్రతి ఒక్కరూ మరి తెలుసు కనుక ఆ యొక్క శ్రమల్లో నేను కృషించిన సమయంలో మరి ప్రభు పైకి లేవలెత్తి మరి నాకు ఇచ్చిన కుటుంబం కానీ బిడ్డలు ఆయన ధైర్యపరిచి ఒక సాక్షిగా నిలబెట్టిండంటే ఇది దేవుడు చేసిన కార్యం కనుక నా యొక్క బలవీనులు నాలో ఉన్నప్పటికీ ప్రభు ధైర్యపరుస్తూ మరి ఆ యొక్క సాక్షిగా నిలబెట్టి దేవుడు మరి కూలిపోకుండా మరి కిందికి లేకుండా చేయలేదు, కానీ దేవుడు చేయబట్టి నన్ను లేపిండు. మరి ఎందుకంటే నేను ఆయన నా చేయబట్టి లేపి నిలబెట్టిండు కనుక దేవునికి ఎంతో వందనాలు. మరి దేవునికి మంచి సావాసంలో మరి 36 సంవత్సరాలు మరి దైవ సేవకులతో మరి పాస్టరమ్మ ఈ సంఘంలో దేవుడు ఏర్పరిచి ఒకప్పుడు మేము ఎక్కడో మరి సిస్టర్ కూడా ఆ టైంలో మేము పనిచేసే సమయంలో అక్కడ పనికి తీసుకెళ్ళినారు. అక్కడ పనికి తీసుకెళ్ళి అది దేవుని నమ్మిన బిడ్డలు వాళ్ళు ఎబ్రోన్ వాళ్ళు మాకు దేవుని గురించి అరే రండి మీరు ఇక్కడ అంటే అప్పటికీ మరి సిస్టర్కు బాగా లేకుంటే ఊర్లలో అనేకమంటి మరి అవన్నీ ఆచారాలు అక్కడ పోతే మరి బాగా చేస్తారు, మంతరిస్తారు, తాయితాలు కడతారు, అవిటికే మేము. కానీ దేవునికి ఎప్పుడు మేము దేవుడు మ్యారేజ్ కూడా దేవుని సేవకులే సిఎస్ఐ పాస్టరు మరి మన శైలజ సిస్టర్ అమ్మగారు వాళ్ళు సేవకులు వాళ్ళతో వివాహం జరిపించిండు 80 ఇలా. కానీ దేవుడు మరి ఆనాటి నుండి ఆయన కొన్ని ఆ విధంగా దేవుడు నడిపిస్తూ మరి సేవకులు మా ఇంటికి ఒక సుగుణమ్మ ఆంటీ మరి ఆమె సేవకురాలు ఆమె మరి మన పాస్టర్లో అప్పుడు మా గుడిసెకాడికి తీసుకొచ్చిండు అన్నమాట. అప్పుడు దేవుని సువార్త మరి మేము అప్పుడు కూడా అక్కడ పోయి దేవుని గురించి
అంటే విన్నామన్నమాట. అక్కడైతే ఏ మాటలు మనకు రక్తం గురించి చేస్తూ, రక్తం ప్రతి పాపం నుండి మనల్ని పవిత్రులుగా చేయను ఒప్పింపజేస్తున్న ఆ మాటలే మరి దేవుని సేవకులు మరి పశ్చాత్తపడి మా పాపాలు ఒప్పుకొని ఇద్దరము దేవుని సన్నిధిలో మన పాపాలు ఒప్పుకుంటేనే దేవుడు మనల్ని రక్షిస్తాడు. మరి మోకరించి ప్రతిరోజు బైబిల్ చదువుకొని అర్థం కాకుండా కూడా ప్రార్థన చేస్తూ మరి దేవుడు అనేక బలవేతల నుండి అనేకమంటి ఆచారాల నుండి దేవుడు తప్పించి నాకున్న అలవాట్లన్నీ దేవుడు మరి ఆ నిజమైన రక్షణ మారుమనసు కలుగజేసి మరి మారుమనసు అంటే మనలో ఉన్న అలవాట్లన్నీ ఒకటి అన్నీ దూరం అయితే ఎప్పుడైతే మనం దేవునికి దగ్గర అవుతామో అవన్నీ పరిశుద్ధాత్మ దేవుడు మనలో కార్యాలు చేస్తూ మరి నువ్వు దేవుని గురించి పరిశుద్ధంగా జీవించాలి. మరి అనేక విధాలుగా మరి 36 సంవత్సరాలు దేవుని యొక్క సేవకులతో మరి అప్పుడు మాకు మరి బిడ్డలు కూడా కలగలేదు. అంటే చిన్నప్పుడే మ్యారేజ్ అయింది, కానీ ఇంకా ఆ మనసులు అట్లా దేవుడు మరి తగిన సమయంలో సంఘము ప్రార్థన చేసింది కనుక ఆనాడు నుండి ఒక సాక్షిగా నిలబడాలని దేవుడు ఆయన నడిపిస్తూ మరి ఇంతవరకు కాపాడి ఉంటున్నాడు. కనుక మరి దేవుని సేవకులకు నేను ఎంతో వందనాలు. నిజంగా వాళ్ళు ఎంతో మమ్మల్ని ఎంతో ప్రేమిస్తూ దేవుని యొక్క ప్రేమ ఆ విధంగా ఉంటుందన్నమాట. కనుక మరి అప్పుడు మాకు ఎంతో వాళ్ళు ప్రేమ అంటే కొత్తగా నమ్ముకుంటున్నారు అని వాళ్ళు ఎంతో ప్రేమ మరి ప్రతి సమయంలో వాళ్ళు ప్రార్థనలతో మరి బిడ్డలు కూడా మాకు లేనప్పుడు దేవుడు అమ్మ అంటే దేవుడు మరి పిల్లలు కూడా దేవుడే జ్ఞాపం చేసుకొని బిడ్డలనిచ్చి మరి దేవుడు వాళ్ళను దీవించి ఇవన్నీ ఎన్నో దేవుడు అవన్నీ మరి ఆయన సన్నిధిలో నా నోరు సరిపోదు, ఆయనను వర్ణించడానికి కూడా తరం కాదు. కనుక ఈ సమయంలో మరి ఈ సాక్ష్యము మరి నా కుటుంబం బిడ్డల గురించి ప్రార్థన చేయండి, మీ ప్రార్థనలో జ్ఞాపకండి. మరి మనం ఈ లోకంలో నిజంగా దేవుని గురించి సాక్షిగా మన యొక్క సాక్ష్యం ఇతరులు చెప్తారన్నమాట. ఈ మనిషి ఎట్లున్నారు, ఈ మనిషి ఎట్లున్నారు. కానీ మనము మన జాగ్రత్త మన మట్టుకు వీలైన మట్టుకు మనము దేవుని యొక్క హస్తం పట్టుకోవాలి, కానీ దేవుని నడవకలో నడవాలి. కనుక దేవుడు ఎన్నో ఆయనను మనం వెంబడిస్తే దేవుడు ఆయన ఇడువాడు. ఆయన వాక్యంలో చెప్తున్న మరి శిష్యుడని ఒక గిన్నెడు సన్నీళ్ళు ఇస్తే దాని ప్రతిఫలము పోగొట్టుకోవడం అంటారు. నిజంగా దేవుడు మరి ఎన్నో మేళ్ళు ఎన్నో ఆశీర్వాదాలు నిజంగా అవన్నీ ఒకప్పుడు మాకు కలిగిన మాకేంటిదంటే ఒక ఇనుప పెట్టె కొన్ని సంచిల మరి గిన్నెలు అంట్లా అనుకున్నవి. కనుక అవే దేవుడు నిజంగా మరి మేమిద్దరం దేవుని సన్నిధిలో నిజంగా దేవుడు ఎంత మేలు చేసిన నిజంగా అంటే ఇవన్నీ నిజంగానే ఇప్పుడు మాతోటి మేము నివసించిన స్థలాల్లో మనుషులు ఉన్నారు కనుక ఎవరికి లేని మరి దేవుడు ఎంత ఆయన నమ్మితే మరి సిస్టర్ కూడా అంటాడు ఆయన పని ఆయనను మనం వెంబడిస్తే దేవుడు నిజంగా ఒకప్పుడు ఏమి లేని నిజంగా దేవుడే ఇవన్నీ కలుగజేసిన చాలా మేలు మరి అవన్నీ మరి నిజంగా దేవునికి సమయంలో మరి ఏనాడు కూడా ఆయన దేవుడు విడవకుండా తన నమ్మిన బిడ్డలు ఆయన ఎప్పుడు విడవడు అన్నమాట. ఆయన వాగ్దానాలు మనము విశ్వసించాలి. కనుక అంతే ఇవన్నిటికన్నా దేవుడు మన గురించి ఆ శిలువలో మరి సమయంలో మరి లూకా సువార్త కొద్ది మాట లూకా సువార్త 22 అధ్యాయం 39వ వచనము. కింది వరకు చదువు.
చాలు. యేసు ప్రభువుకు ఆయన మరి తన శిష్యులతో ఆయనకు తెలుసు తను మరి ఆయన మరి ఆయన యొక్క మరణం గురించి, మరి ఆ శరీరంతో ఉన్నాడు కదా, ఆ సిలువలో మరి ఆయన గాయపరచబడాలి, ఆ యొక్క సిలువలో శిక్ష పొందాలని శరీరంతో ఎంతో బాధతో ఆయన తన శిష్యులతో మీరు శోధనలో ప్రవేశించకుండానట్లు ప్రార్థన చేయుడని చెప్పాను. వారి యొద్ద నుండి రాతియు దూరము వెళ్ళి మోకల్లాన్ని ప్రార్థన చేస్తున్నాడు అన్నట్టు. తన శిష్యులతో మీరు ఇక్కడ ఉండి ప్రేయర్ చేయండి, శోధనలో మనము ప్రవేశించకుండా ప్రార్థన చేయండి అని మరి వాళ్ళకి చెప్పి ఆయన కొంత దూరం వెళ్ళి మోకాళ్ళ అనిచ్చి మరి ఆయన ప్రార్థన చేస్తున్నాడు. తండ్రి, ఈ గిన్నె నా యొద్ద నుండి తొలగించు, నీ చిత్తమైతే ఈ గిన్నె నా వద్ద నుండి తొలగించని ఆయన ప్రార్థన చేస్తున్నాడు. తండ్రి, నీ చిత్తమైతే మరి అది పాపుల గురించి ఆయన రక్తము కార్చాలి, మరి ఆ యొక్క గిన్నెలో ఆ యొక్క రక్తము మరి లోక పాపము మోసుకొని పోతున్న గొర్రెపిల్లగా ఆ యొక్క రక్తము మరి చిందించాలి, తన కాళ్ళల్లో తన చేతులలో మరి గాయాలు, ఆ రక్తము మరి మనందరి గురించి ఆయన ఆ పొందిన మరి అవన్నీ ఆయనకు జ్ఞాపకం వస్తూ ఆయన ఎంతో మరి ప్రార్థన చేస్తున్నాడు ఏడుస్తూ. అంటే దుఃఖంతో వేదంతో ప్రార్థన చేస్తున్నప్పుడు అప్పుడు మరి పరలోకం నుండి ఒక దూత, అప్పుడు పరలోకం నుండి ఒక దూత ఆయన కనబడి ఆయనను బలపరుచుతున్నాడు. కనుక ఆయన బలపరిచినప్పుడు ఇది దేవుని యొక్క తండ్రి యొక్క చిత్తము అని తన శిష్యులతో మీరు ఇంకా శోధనలో పడకుండా ప్రార్థన చేయండి అని మరి ఆయన ఆ యొక్క కన్నీటు వేదన మరి కింద ప్రార్థన చేస్తున్నాడు. ఆయన ఏదైనా పడి మరింత ఆతురంగా ప్రార్థన చేయగా ఆయన చెమట నేల పడుచు గొప్ప రక్తబిందు వలె ఆయనను. కానీ ఆయన యొక్క చెమటలు కారుతున్నాయి అంటే అంత మరి ఆ రక్తం లేక చెమటలు మరి ఎంతో వేదనతో ఒక మనిషికి మరి మనలో ఉన్న ఆ వేదన అవన్నీ వచ్చినప్పుడు మనలో ఎంతో ఇది. కానీ ఆయన లోక పాపముల గురించి ఆయనకు దేవునికో ఆ తండ్రి ఆజ్ఞకు ఆయన మరి విధేయత చూపుతూ మరి ఆ విధంగా తన యొక్క మరి ఆ విధంగా మరి మన గురించి ఆయన చేసిన ఆ త్యాగం, ఆ సిలువలో మన నిమిత్తమే ఆయన ఆ సిలువలో చిందించకుంటే మనకు రక్షణ మోక్షం లేకుండా, కనుక దేవుడే మనలు పాపం నుండి మనల్ని తప్పించుంటున్నారు. కనుక ఇక్కడ ఎఫెసీ 2:13 ఇక్కడ అయినను మునుపు దూరస్తులైన మీరు ఇప్పుడు క్రీస్తు యేసునందు క్రీస్తు రక్తము వలన సమీపంపై ఉన్నారు. కనుక అప్పుడు మనం దూరస్తులుగా ఉన్న మనలను ఆయన యొక్క రక్తం ద్వారా సమీపంగా దేవుడు ఆ యొక్క సమీపంగా చేసుకున్నాడు. కానీ రక్షణతో మనల్ని ఉంచుంటున్నారు. కనుక మనము ఆ రక్షణలో మనం నిలిచి ఉండాలని, తన సాక్షిగా జీవించాలనే మరి దేవుని యొక్క వాక్యం ఇక్కడ 8వ వచనంలో పైన మీరు విశ్వాసం ద్వారానే కృపచేతనే రక్షింపబడి ఉన్నారు, ఇది మీ వలన కలిగినది కాదు, ఇది దేవుని వరమే. నిజంగా దేవుడు రక్షణ ఇచ్చిండంటే అది ఆయన వరం. కనుక ఆయన వరాన్ని మనం నిర్లక్ష్యం చేసుకుంటా ఆయన రక్షణ కాపాడుకుంటూ మరి ఆయన మన మరణ దినం వరకు దేవునికి విధేయత చూపించేవారుగా మరి
ఉండాలని నిజంగా దేవుడు మరి ఆయన ఎంతో మన పట్ల ఆయన ఉద్దేశం కనుక ఈ లోకానికి లేనిది మరి దేవుడు మనకిచ్చింటున్నారు. ఇక్కడ మొదటి యోహాను మొదటి యోహాను 2వ అధ్యాయం, మొదటి యోహాను 2వ అధ్యాయం 2వ అధ్యాయం మొదటి నుంచి చదువు. చాలు. ఎవడైనాను పాపం చేసిన ఎడల నీతిమంతుడైన యేసు క్రీస్తు మనకు ఉత్తరవాదిగా తండ్రి వద్ద ఉన్నాడు. ఆయనే మన పాపములకు శాంతి అయి ఉన్నాడు. కనుక మనము పాపం చేస్తూ కూడా మన గురించి ఉత్తరవాదిగా దేవుడు యేసుప్రభు తండ్రి వద్ద మన నిమిత్తమై ఉన్నాడు. కనుక మనం ఇంకా మరి తిరిగి ఒకప్పుడు రక్షింపబడి మరి తిరిగి లోకంలో పోతే మరి దేవుడు ఎంతో మరి ఆయన ఎంతో దుఃఖపరుస్తాడు. కనుక మనము దేవునికి ఇంకా సమీపంగా ఉండాలి. ఇంకా నిజంగా దేవుడు మరి ఎంతో ఆయన యొక్క కనికరం, ఆయన కృప మరి మన పాపములను మాత్రమే కాదు లోక పాపములను శాంతికరమై ఉన్నాడు. అంటే మన పాపంలో కూడా కాంచి లోక పాపము మరి లోకంలో మరి లోక పాపంలో కూడా లోకం గురించి కూడా ఆయన రక్తం కార్చుంటున్నాడు. కనుక ఆయన చెప్తున్నాడు వాక్యం, ప్రయాసపడి పాపభారం మోసుకొని పోచున్న సమస్తమైన వారులారా నా యొద్దకు రండి, నేను విశ్రాంతినిస్తానని ఆయన వాక్యం ద్వారా సెలవిస్తున్నాడు. కనుక మనం రక్షింపబడ్డామంటే ఆయన కృపచేతనే మనము రక్షింపబడ్డాం. కనుక నిజంగా శ్రమైన బాధ అయినా మరి దేవుడు మనలో అందులో నుండి మనకు ఏమాత్రమైన ఇడవడు. తనను నమ్మిన బిడ్డలైనా ఇడవరు. కనుక మరి మనం అనుకుంటాం అంటే వీళ్ళు అంటే మరి ఈ యొక్క పరిస్థితుల్లో మరి దేవుడు అంటాడు వీళ్ళకి ఏంది ఇవన్నీ జరుగుతున్నాయి అని అనుకుంటారు. కానీ మనం విశ్వాసం దేవుణ్ణి మనం విడవద్దు అనమాట. ఆయనను మనం ఎప్పుడైతే విశ్వాసంతో ఆయనను వెంబడిస్తామో దేవుడు మన అవసరతలు అన్నీ తీర్చాడు. నమ్ముట మీ వల్లనైతే నమ్మువానికి సాధ్యం, కానీ నమ్మాలి. కనుక దేవుడు ఆయనను నమ్మిన బిడ్డలు ఆయన హెచ్చించి ఎంతో అద్భుతంగా మరి ప్రతి అవసరత దేవుడు చేస్తారని మనం విశ్వాసంతో మరి అడగాలి, ప్రార్థన చేయాలి, విశ్వాసంతో ఆయనను సేవించాలి. కనుక తనను ప్రాణమే మన నిమిత్తమే ఆ శిలువలో మన నిమిత్తమే ఆ శిలువలో మన గురించి మరణించి ఉంటున్నాడు. కనుక మనల్ని రక్షించటానికి మరి ఈ లోకంలో ఉన్న ప్రతిదీ ఆయన ఇవ్వడ తప్పకుండా ఇస్తాడు. మనకు ఏది అవసరమో అన్నీ ఇస్తాడు. ఇంకా నిజంగా మరి సాహసం మనకి ఇచ్చినందుకు ఎంతో వందనాలు చెల్లించుకుంటున్నాం. దేవుడు మరి మనము శోధనలో పడకుండానట్లు ప్రార్థన చేయాలి. ఆయనైతే ఏ విధంగా మరి ప్రార్థన చేసిండో మనం కూడా మేలుకుగా ప్రతి పరిస్థితుల్లో మనం మేలుకుగా అంటే దేవుడు తెలియజేస్తాడన్నమాట. ఇది
మరి ఈ మార్గంలోనే ఉన్నాడు, ఈ మార్గంలో ఉన్నాడు. దేవునికి మనం నమ్మకంగా మరి జీవించినప్పుడే, నమ్మకంగా మనం జీవించినప్పుడు దేవుడే ప్రతి బలహీనత, మన వ్యాధులు కానీ, మన బాధలు, మన అవసరతలు, మన ప్రతి అవసరత దేవుడు నిజంగా మన గురించి ఆయన త్యాగం చేసిన ఆ దేవుడు మనము ఆయన దృష్టిలో మనల్ని కొన్నాడనమాట. ఆయన విలువైన రక్తం ద్వారా మనల్ని కొని తన సొత్తుగా, తన బిడ్డలుగా చేసుకున్నాడు. కనుక దేవుడు చేసిన దీవెనలు ఎన్నో అన్నమాట. ఆయన అవి మనం చెప్పటానికి కూడా మరి అర్హత లేదు. దేవుడు ఈ కొద్ది మాటల్లో దీవించును గాక. ఆమేన్. మంచి సాక్ష్యం బ్రదర్ సత్యానందం గారి ద్వారా మనం విన్నాం. ప్రభు ఆయన్ని ఇంతవరకు నిలబెట్టి కాపాడి నడిపిస్తున్న విధానాన్ని బట్టి మనం దేవుని స్తుతిస్తూ ఉంటున్నాం. బ్రదర్ చెప్తూ ఉంటే నాకు ఒక్కసారి మళ్ళీ లాస్ట్ ఇయర్ 2021 మేలో సంఘటనలు జ్ఞాపకం వస్తూ వారు వాక్య భాగాన్ని ధ్యానిస్తుంటున్న సమయంలో శిష్యులు అందరూ కూడా ఒక్కొక్కరు ఒక్కొక్క డైరెక్షన్లో పారిపోయారటండి. యేసుక్రీస్తు ప్రభువారిని పట్టుకున్నప్పుడు అందరూ అన్ని వైపులకు వెళ్ళిపోయినట్టు లాస్ట్ ఇయర్ మే నెలలో ముఖ్యంగా యేసుక్రీస్తు ప్రభు బిడ్డలైన మనందరం కూడా సంఘానిలోకి రాలేక, ఆరాధనలో జరిగించలేక, ప్రతి వాళ్ళు ఏదో ఒక కష్టం, ప్రతి వాళ్ళ ఇంట్లో కూడా ఎవరో ఒకళ్ళు వైరస్ గురై ఎవరు ఎక్కడికి వెళ్ళిపోతున్నారో తెలియడం లేదు. అందరూ చెదిరిపోయినట్టుగా ఎవరు ఏ రీతిగా సఫర్ అవుతున్నారు, ఎవరు ఏ రీతిగా హాస్పిటల్స్లో అడ్మిట్ అవుతున్నారు. నా మట్టుకు నేను ఏం జరుగుతుందో సంఘంలో, ఎవరెవరికి ఏమవుతుందో కూడా తెలియని పరిస్థితిలో నేను కూడా ఉండిపోయాను. ఆ తర్వాత హాస్పిటలైజ్డ్ అయిపోయాను. తర్వాత డిశ్చార్జ్ అయిన తర్వాత నాకు తెలిసింది మరి సిస్టర్ ఇలా ప్రభులో నిద్రించారని. వారు అనారోగ్యంగా ఉన్నారు, ఎక్సెల్ హాస్పిటల్లో ఉన్నారని తెలుసు. ఈ యొక్క పరిస్థితులన్నీ కూడా అలా ఒకవైపు సిక్నెస్తోనే వింటున్నాను, అంటే నా నోటీస్కి వస్తూ ఉన్నాయి విషయాలన్నీ. బట్ స్టిల్ వాట్ ఎవర్ ఇట్ ఈస్, దేవుడు ఆ గాఢాంధకరమైన లోయ అనుభవంలో నుండి మరి బ్రదర్ని బయటికి తీసుకొచ్చారు. ఆ గాయాన్ని మరి ఎవరు కూడా పోడ్చలేరు కనుక మరి దేవుడే ఆ గాయమును కట్టేటటువంటి వాడుగా ఉంటున్నాడు. కనుక ప్రభు యొక్క కృప వారికి బహుగా తోడుగుంటున్నట్లుగా మనము నిరంతరము సత్యానందం గారి కొరకు ప్రార్థన చేయాలి. ప్రభు ఆయన ద్వారా ఇంకా ఏమి మరి జరిగించుకోవాలనుకుంటున్నారు, మరి ఈ యొక్క ఓపెన్ డోర్ మినిస్ట్రీస్లో ఆయన్ని ఎస్టాబ్లిష్ చేసి నాటి ఆ రోజు నుండి ఈ రోజు వరకు కూడా అనేకమైనటువంటి పరిచర్యల్లో నిజంగా మినిస్ట్రీ ఓపెన్ డోర్ మినిస్ట్రీస్ మరి సోదరులు సత్యానందం గారికి ఒక విధంగా రుణపడి ఉండాలా అని నేను అనుకుంటూ ఉంటాను. ఎందుకంటే అనేక మంది రక్షింపబడడానికి, అనేక మంది దేవుని వాక్యం వినడానికి, అనేక మంది సహవాసంలో నిలిచి ఉండడానికి, అనేక మంది సంతోషంగా ఈ సంఘంలో జరిగేటటువంటి కార్యక్రమాలు కానివ్వండి, ప్రేమా విందులు కానివ్వండి, లేకపోతే ప్రేయర్ హాల్ కానివ్వండి, కన్స్ట్రక్షన్ కానివ్వండి, అన్ని విధాలుగా కూడా బ్రదర్ యొక్క హస్తాలు మరి ఈ పరిచర్యలో ఉన్నట్టు మనం చూస్తున్నాం. కనుక ప్రభు బహు ఆశీర్వాదకరమైనటువంటి పరిచర్యను ఆయన ద్వారా జరిగించారు. ఇక ముందుకు కూడా జరిగించాలని మనము ప్రార్థన చేద్దాం. ఎందుకంటే ఇంకా ముందు వర్క్ ఉంది మన యొక్క అద్రాసపల్లిలో. మరి మీరందరూ ప్రార్థన చేసినట్లుగా ఆ బైబిల్ ట్రైనింగ్ సెంటర్కి మరి ఆ ప్రేయర్ హాల్ షెడ్ వేసి అవన్నీ అరేంజ్మెంట్లు చేసాం. కానీ ఆ వాల్స్ ఇప్పుడప్పుడే కట్టాలని అనుకోలేదండి. కానీ దేవుని యొక్క హస్తము, దేవుని యొక్క చిత్తం ఏంటో మరి ఈ ట్రైనింగ్ ప్రోగ్రామ్ని ముందుకు దేవుడు తీసుకుని వెళ్తూ మరి జరిగిస్తూ ఉన్నారు. కనుక స్టూడెంట్స్ అందులో ఉండాలి అంటే ఆ హాల్ తప్పకుండా సిద్ధం చేయబడాలి. కనుక ఆ పని కూడా సిద్ధంగా ఉంది బ్రదర్ కొరకు.
మరి బ్రదర్తో కలిసి ఇద్దరు క్రిస్టియన్ బ్రదర్స్ కూడా గత కాలంలో సహాయకులుగా ఒకరు కావుతూ ఒకరు వస్తూ ఉండేటటువంటి వారు. ఒక ఆయన జాషువా, ఇంకొక ఆయన మరి ఆశీర్వాదం. కనుక ప్రభు చిత్తమైతే బ్రదర్కి సహాయకరంగా వాళ్ళు కూడా దొరుకున్నట్లుగా ఆ కార్యాలు అవన్నీ కూడా సక్సెస్ఫుల్గా జరుగునట్లుగా కూడా ఫ్యూచర్ మినిస్ట్రీలో మరి దేవుడి శక్తి కుమారుడికి దేవుడు ఇచ్చినట్లుగా ప్రార్థన చేద్దాం. దేవుడు మన సంఘంలో అనేక మంది బిడ్డల్ని వాడుకుంటున్నాడు. అయితే బ్రదర్ని మెయిన్ పర్సన్గా ఆయన నిలబెట్టుకుని ఫిజికల్ వర్క్ చేయడానికి గత కాలంలో బహుబలంగా వాడుకున్నాడు. అందువల్ల దేవుని స్తుతిస్తూ ఇంకా శక్తి, ఇంకా బలము, ఇంకా ఆరోగ్యము, ఆ బ్యాక్ పెయిన్తో కొన్నిసార్లు బాధపడుతుంటారు కనుక బ్యాక్ పెయిన్ కూడా తీసివేయబడినట్టు ప్రార్థన చేద్దాం. అలాగే వారి కుమార్తెలు ఇద్దరు, కృప ఫ్యామిలీ కొరకు, నయోమి ఫ్యామిలీ కొరకు, మరి కుమారుడు డేవిడ్ కుటుంబం కొరకు. డేవిడ్ కూడా కొంత మైగ్రేన్ హెడేక్తో బాధపడుతున్నాడు. దెబోరా, అలాగే వారి కుటుంబం కొరకు మనం ప్రార్థన చేయవలసిన అవసరత ఉన్నది. దేవుడు ఇంకా ఇటువంటి బిడ్డలను సంఘములో లేపి నెక్స్ట్ జనరేషన్లో కూడా ఇటువంటి బిడ్డలు మరి పరిచర్యలో నిలకడగా నిలబడి కాన్స్టెంట్గా కన్సిస్టెన్సీతో స్టెబిలిటీతో బ్రదర్ చేసినటువంటి పని ఏంటంటే ఏదో ఓ రోజు చేసి ఓ రోజు చేయకుండా, ఓ రోజు కనబడి ఓ రోజు కనబడకుండా, ఏదో కొంత సీజన్లో అటెండ్ అయ్యి ఇంకొక సీజన్లో డిసపియర్ అయిపోయినట్టు అలా ఎంతోమంది మినిస్ట్రీలో చేశారు. అలా ఉన్నారు. భుజాలు పెట్టిన వారు ఉన్నారు, భారాలు వహించిన వారు ఉన్నారు, ఎంతో తీవ్రంగా మరి పార్టిసిపేట్ చేసిన బిడ్డలు ఉన్నారు సేవలో. కానీ ఫర్ ఎ సీజన్ అన్నట్టు కొన్నిసార్లు మళ్ళా వేరే వేరే వాటిలో డైవర్ట్ అయిపోయినటువంటి పరిస్థితులు ఉన్నాయి. అయినప్పటికీ కూడా మరి సహోదరులు అయితే నిలకడగా మరి పరిచర్యను ముందుకు తీసుకుని వెళ్ళారు. ఇక ముందుకు కూడా తీసుకుని వెళ్ళినట్లుగా ప్రార్థన చేద్దాం. కనుక మన ఎల్డర్స్ కూడా అందరూ మరి ఎవ్రీబడి ఈజ్ ఎ కమిటెడ్ పర్సన్ అండ్ ప్రతి బ్రదర్, ప్రతి సిస్టర్, ఫ్యామిలీస్ ఎంత కమిట్మెంట్తో మీరు చేసినటువంటి మినిస్ట్రీని బట్టి ప్రభు ఇంతవరకు ఈ పరిచర్యను తీసుకొచ్చాడు. ఇక ముందుకు కూడా తీసుకుని వెళ్తాడని విశ్వసిద్దాం. ఈ ప్రేయర్ మీటింగ్కి భారంతో వచ్చి ప్రార్థన చేస్తున్న ప్రతి బిడ్డకు మరి నేను వందనాలు తెలియచేస్తున్నాను. మనం చేసే ప్రార్థనలు ప్రభు వింటాడు, తప్పక జవాబులు ఆయన అనుగ్రహిస్తాడు. మన అక్కరతలు, మన అవసరతలు ఆయన తీరుస్తాడు. ఆరోగ్యపరమైన అవసరతలు, మానసిక ఒత్తిడి, మానసికమైనటువంటి పరిపక్వత, మానసికమైనటువంటి ఆ యొక్క మరి కన్ఫ్యూజన్స్ నుంచి, టెన్షన్స్ నుంచి తీసివేసి మనకు ఆహ్లాదాన్ని, ఆనందాన్ని కలుగజేసేవాడు ఆయనే. అలాగే మన యొక్క స్పిరిచువల్ నీడ్స్, ఆత్మీయ అవసరతలు ఎరిగిన వాడు కనుక లోతైనటువంటి అనుభవంలోనికి మనము ప్రార్థనలోను, వాక్యములోను, సహవాసములోను, ప్రభు బల్లలోను, అలాగే దేవుని యొక్క సువార్తను ప్రకటించుటలోను, సాక్షులుగా నిలబడుటలోను తానే కృపను మన ఎడల చూపిస్తాడని విశ్వసిద్దాం. ఆ రీతిగా మనము మన బిడ్డలు మరి జీవించినప్పుడు మనము నెక్స్ట్ జనరేషన్కి ఒక రోల్ మోడల్గా, ఒక ఎగ్జాంపుల్గా మనం ఉంటాం. ఈ స్పిరిచువాలిటీని వారికి అందించినప్పుడు వారు కూడా అలాగూ మా పితరులు, మా పెద్దలు, లేకపోతే మా యొక్క తండ్రులు ఇలా చేశారు, మేము కూడా ఈ మార్గాన వెళ్ళాలనే ఒక పాఠాన్ని వాళ్ళు నేర్చుకుంటారు. కనుక పెద్దవారే సరైనటువంటి క్రమం లేకపోతే ఇక నెక్స్ట్ జనరేషన్లో ఇంకా డైల్యూషను, ఇంకా మరి బ్యాక్వర్డ్నెస్ పెరిగిపోద్ది. కనుక మరి సంఘంలో ఉండేటటువంటి పెద్దలు, ఈ తరంలో ఉండేటటువంటి వారు మంచి సేవను చేశారు. ఇక ముందుకు కూడా మనము అదే లెగసీని, అదే మరి రోల్ మోడల్ని వారికి అందించి మనం వెళ్దాం. తల్లిదండ్రులైన వారందరూ కూడా మొన్నటి దినాన్న మరి ముత్యాల తిమోతి గారు మనల్ని ఎగ్జార్ట్ చేశారు. పేరెంట్, ఇఫ్ యు ఆర్ ఎ పేరెంట్, యు ఆర్ ఎ లీడర్ ఇన్ యువర్ హౌస్, సో ప్రిపేర్ యువర్ చిల్డ్రన్. మరి తండ్రిగా, తల్లిగా మీరు సిద్ధపరచండి మీ పిల్లల్ని, అప్పుడు వాళ్ళు మీ యొక్క అడుగు జాడల్లో వారు కూడా సేవను జరిగిస్తారు ఫ్యూచర్లో అని మనల్ని హెచ్చరించారు. కనుక ఆ రీతిగా దేవుడు తన కృపను మన ఎడల చూపించునుగాక.